some disturbances, especially in the south, in Addu, as well as Gaaf Dhaalu Atoll. And these islands, there had been some island courts have been forcefully opened and some places have been torched, and there has been some disturbances, and we are trying to bring this situation to our control with Maldives Police Service. Thank you. And Mr. Nasheed is custody of the police on No, Mr. Nasheed, former President Nasheed is not in the custody. Then when you talk about the trying to retake control over the courts and other things that you mentioned, how serious do you think the problem is right now? How many areas have been affected in terms of the country's population? What are the sort of, if you give us a percentage kind of idea to get a sense of how big or how widespread it is? Addu Atoll, there had been some installations like Maldives Police Service headquarters in Gan, as well as Feydhoo Court and Gaaf Dhaalu Court. These are the places that has been affected so far. And as far as percentage is concerned, it's a very small percentage. Do you feel it's under control now, or is there a potential for it to spread to other areas? I think this might continue in the southern atolls, but we are very much sure that we can control this very, very quickly. އެމްޑީޕީގެ މީހުންނާ އިދިކޮޅު ފަރާތްތައް އެމްއެމްއޭ ސަރަހައްދުގަ ހަމަޖެހުމަކަށް ދިޔަ މަންޒަރު. އެވަގުތު ފެނިގެންދިޔައީ ޕޮލިހުން އެމްއެންޑީއެފްގެ ބޭފުޅުންގެ އަޑުގަ ރޮއެ އާދޭސް ކުރި މަންޒަރު ދިވެހި ރައްޔިތުން ބަލާނެ ކަމުން. އެއަށްވުރެ ކުރިން ކީއްވެގެންތޯ އެމްއެންޑީއެފުން އެކަމަށް ފިޔަވަޅެއް ނޭޅީ؟ އަދި އެއްފަހަރު، ހެނދުނު ގަޑީގަ އެމްއެމްއޭ ސަރަހައްދުގަ އިދިކޮޅު ފަރާތްތަކާ އެމްޑީޕީއާ ދެމެދު ހަމަނުޖެހުންތައް ހިނގަމުން ދިޔަ ވަގުތު ޕޮލިހުންގެ ތެރެއިން ޕޮލިހުންގެ ބޭފުޅުން ގޮސް އެމްއެންޑީއެފްގެ އެތާގަ މަގުމަތީގަ ހަރަކާތްތެރިވި ބޭފުޅުންގެ އަޑުގަ ރޮއެ އާދޭސް ކުރަމުން ގެންދިޔަ ދިވެހި ރައްޔިތުން ސަލާމަތް ކޮށްދިނުމަށް. އޭގެ ކުރިން ޕޮލިސް އެމްއެންޑީއެފްގެ އަޑުގަ އާދޭސް ކުރުމުގެ ކުރިން ކީއްވެގެންތޯއޭ އެމްއެންޑީއެފުން އެ ސިޓުއޭޝަން ހަމައަކަށް އެޅުވުމަށްޓަކާ މަސައްކަތް ނުކުރީ؟ މިހާރު އިއްޔެގެ ހެނދުނުގެ ވަގުތުގަ އެތޯ ޖުމްހޫރީ މައިދާނުގެ ހާލަތު އަޅުގަނޑުމެން ދަންނަވާނީ އެތޯ އެހާ ކޮންޓްރޯލްޑް ނިޒާމެއްގެ ނޫން އެ ހާލަތު އޮތީކީ. އެހެންވީމަ އެ ކަންތައްތައް ދިމާވެގެން އައި ވަގުތު އަޅުގަނޑުމެންނަށް އެ ބައެއް ފަހަރަށް މުޅި ހާލަތު ކޮންޓްރޯލް ނުކުރޭ. އެއީ ޖުމްހޫރީ މައިދާނުގެ މެދުގަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް ބޭފުޅުން ތިއްބޭއިރު ބައެއް ފަހަރަށް އެމްއެންޑީއެފަށް ފަހަތަށް ނުވަދެވި ދިޔަ. އަޅުގަނޑުމެން ކުރިވެސް ދެން އަޅުގަނޑުމެން ބޭނުމެއް ނުވިޔޭ އަޅުގަނޑުމެންގެ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަޅުގަނޑުމެންގެ އަޚް އަނެއް އޯގަނައިޒޭޝަނާ ކުރިމަތިލާކަށް. އެހެންވީމަ މިހުރިހާ ސަބަބުތަކަށްޓަކާ އެކަންތައްތައް ދިޔައީކީ އަޅުގަނޑުމެން އެންމެ ބޭނުންވި ގޮތަކަށެއް ނޫން. އެއަށްވުރެ ތަންކޮޅެއް އުނދަގޫ ސިޓުއޭޝަނަކަށް އެ ސިޓުއޭޝަން ވެގެން ދިޔައީ. އެހެންވީމަ ތި ވިދާޅުވާހެން އަޅުގަނޑުމެންނަށް ކުއްލިއަކަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް މުޅި އެ ހަރަކާތުގެ ތެރޭގަ ނޭޅި އޮވެދާނެ ފަހަރެއްގަ. ޝުކުރިއްޔާ. އިތުރު ސުވާލެއް ނެތި އަޅުގަނޑު ހިސާބުން ޕޮލިހަށް ސުވާލު ކުރުމަށް ފުރުސަތު ދޭން. ޕޮލިހަށް. އޯކޭ. މި އިއްޔެގަ މި ފަތިސް ގަޑީގަ ބޮޑަށް މި ޕޮލިހުން ހަޅުތާލު ކުރަމުން ދިޔަ ގަޑީގަ އަޅުގަނޑުމެން ފެނިގެން ދިޔަ އެ މުޅި ޖުމްހޫރީ މައިދާން އޭރިއާ އެމްއެންޑީއެފުން ބަލަހައްޓަމުން ގެންދިޔަ ކަން ފާހަގަވި. އަޅުގަނޑު ޕާސަނަލީ އެ އޭރިއާއަށް ވަންނަން ދިޔުމުން މީޑިއާ ކާޑު ދެއްކުމުން ވެސް ވިދާޅުވީ ތަނުގެ މި މަސްލަހަތު މި ހަމައަކަށް އެޅުވެންދެން އޭރު އެމްއެމްއޭ ކައިރީގަ އިދިކޮޅު ފަރާތްތަކުން މުޒާހަރާ ވެސް ކުރަމުން ދިޔަ. ދެން ތަނުގެ އައު މަސްލަހަތު ހަމައަކަށް އެޅުވެންދެން ނުވަދެވޭނެ ވިދާޅުވި. އެ އޭރިއާ އަޅުގަނޑަށް ދެން އޭގެ ފަހުން އަޅުގަނޑަށް އިރުކޮޅެއް ފަހުން ވަދެވުނު ހަމަ ޕޮލިހުން ތިބި ހިސާބަށް ވަދެ ގާތްގަނޑަކަށް ހަމަ 10 ވަރަކަށް މިނިޓް ފަހުން ކަންނޭނގެ ދެންމެ ވިދާޅުވި ހާދިސާ ހިނގާދިޔައީ ފަތިސް ގަޑީގަ ހިނގި ހާދިސާ ބޮޑަށް ޕިކަޕެއްގަ އައިސް ހަމަ މި އެ އެކްޓިވިސްޓުންތަކެއް ފައިބާ ހަމަ ހަތިޔާރާ އެކު އައިސް އެ ގަޑީގަ އެމްއެމްއޭ ކައިރި މުޒާހަރާ ކުރަމުން ދިޔަ. ތިބޭފުޅުން ރަޔަޓެއް ކޮންޓްރޯލް ކުރަން ކިހާވަރަކަށް ރެޑީ ވެގެންތޯއޭ ޕޮލިހުން އެތަނު މި ޕޮލިހުން އަތުން އެ ސިޗުއޭޝަން ޓޭކް އޯވަރ ކުރީ، އެ ހިސާބު ކޯޑަންކޮށް ހެދީ ކިހާވަރަކަށް ރަޔަޓެއް ކޮންޓްރޯލް ކުރަން ރެޑީވެގެންތޯއޭ؟ ފަހުން ތި ކުރެއްވި، ކުރީ ތި ވާހަކަ ވިދާޅުވި ފަހުން ތި ވިދާޅުވީތޯ، ރައިޓެއް ކޮންޓްރޯލް ކުރަން ކިހާ ވަރަކަށް ތައްޔާރުންތޯ ތި ވިދާޅުވި ބަސްފުޅު މާނަ އަޅުގަނޑަކަށް. އެތަނުގަ މުޒާހަރާ ވެސް ކުރެވެމުން ދިޔައޭ، އެތަން ހޫނުވެ، މި ހަމަނުޖެހުމަކަށް ބަދަލުވެއްޖެ ނަމަ، އަޅުގަނޑުމެން މި ވިދާޅުވި، ދަންނަވާލިހެން، މި ޕިކަޕެއްގަ އައިސް މީހުންތަކެއް ފައިބާ ހަމަލާ ދިންއިރުގަ ވެސް ހަމަ ސިފައިން ބަލަހައްޓަން ތިބިތަން އަޅުގަނޑުމެންނަށް ފެނުނު ހަމަ ވަރަށް ގިނައިން. ނުވަތަ އެ ވިދާޅުވި ޕޮލިހުން ގޮސް ހަމަ އާދޭސްކޮށް އެތަނުން ތަޅާފޮޅުމަކަށް ވެސް ދިޔަފަހުން، ސިފައިން ގޮސް އެތަނަށް ހަރަކާތްތެރިވާން ފެށި. އެ ދޭތެރޭގަ ވަރަށް ގިނަ ބަޔަކަށް އަނިޔާވެގެން ވެސް ދިޔަ. އެއީ ފަތިސް ވަގުތު އެއީ. އާދެ، ފަތިސް ވަގުތުގަ އަޅުގަނޑު ދަންނަވާނީ އިނގޭތޯ އެ މުޅި އެ ހާލަތު އޮތީކީ އަޅުގަނޑުގެ ކޮންޓްރޯލް ދަށަކު ނޫން. ވަރަށް ރަނގަޅަށް މި ދަންނަވަނީ އިނގޭތޯ. އެހެންވީމަ އޭރު ހަމަ އަޅުގަނޑުގެ ކޮންޓްރޯލް ނައްޓާން ވަރަށް ގިނަ ކަންތައްތަކެއް ހިނގާފަ ހުރި. އެއީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ އަދި އަޅުގަނޑުމެންނާ ވެސް ތިބީ އެއްބަޔަކު އަނެއްބަޔަކަށް ކުރިމަތިލާން ތިބީ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މުޅި ފޯސްގެ 90% ވަރު އޮތީ ގާތްގަނޑަކަށް އެތަނަށް ބޭރަށް ނުކުމެފަ ފޯސްގެ 90% ވަރު އޮތީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ ކުރިމަތިވެފަ. ދެން އަޅުގަނޑުގެ ހެޑްކުއާޓަރސްގެ ތެރޭގަ ތިބި ބަޔަކު އެހެންވީމަ ކުއްލިއަކަށް ދިމާވާ އެ ކަންތައްތަކުގަ އެހާ ފަސޭހަ ގޮތަކަށް ނޫން އެކަންކަން ހިނގާފަ އޮތީކީ. އެހެންވީމަ އަޅުގަނޑަށް ކަނޑައެޅިގެން ދަންނަވާކަށް ނޭނގެ ތި ވިދާޅުވާ ސްޕެސިފިކް ވަގުތުގަ އެކަން ހިނގާފައި ގޮތެއް އެހާ ރަނގަޅަކަށް ދަންނަވާކަށް ނޭނގެ. ޝުކުރިއްޔާ. އާދެ، އެކަންތައް ވެފައި ގޮތަކީ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ އެމްއެންޑީއެފްގެ ފަރާތުން އެވަގުތަށް އެންމެ ރަނގަޅު ގޮތަކަށް ފެނުނީ އަބްދުﷲ ޣާޒީ ދޫކޮށްލަން ކަމަށް ވާތީ ދޫކޮށްލައިފާނީ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މިހިސާބުން އެމްއެންޑީއެފަށް ސުވާލު ކުރުން ބަންދުކޮށްފަ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަށް ތިބޭފުޅުންގެ ސުވާލުތައް އަމާޒުކޮށްލަން. އަލްޙަމްދުލިއްލާހް. ދެންމެ އިބްރާހިމް ސުވާލު ކުރެއްވި ވަރަށް އަވަހަށް މި ކަންތައް، ރަށްރަށުގެ ގުޅޭ ކަންތައް ކޮންޓްރޯލް ކުރެވޭނެ ކަމަށް. މިހާރު ކިހާވަރެއް ކަންތައް ކޮންޓްރޯލް ކުރުމަށްޓަކާ އަޅުގަނޑަށް ފެންނަނީ ބައެއް ރަށްރަށުގަ ތިބި ފުލުހުން ސްޓޭޝަން ނެރެލާފަ ތިބި ތަން ވަރަށް ހާޒިރުކޮށްލައި ރޯކޮށްލާ އެބަހުރި. އެހެންވީމަ މިވަގުތު އެތަންތަން ފުލުހުން ހިމާޔަތްދީ އެކަންތައް ކުރަން މިވަގުތު ހިނގާފައި އޮތީ އަބަދު. ދެން މި ފާހަގަކޮށްލަން ޖެހޭ ފުލުހުން އަދަދު ހުރީކީ ރަށުގެ ގިނަ ބަޔަކު ނުކުމެ ފުލުހުންނާ ދެކޮޅަށް ހަރަކާތްތެރިވެގެން ކޮންމެވެސް ތި ވިދާޅުވީ މިއަދު އެ ހިނގާ، ރަށްރަށުގަ ހިނގާ ހަމަނުޖެހުމަކީ އެރަށެއްގަ އެތިބި ފުލުހުންނަށް ކޮންޓްރޯލް ކުރެވޭ ކަމަށްވުރެ ތަންކޮޅެއް ބޮޑު ސްކޭލްގައި ހިނގަމުންދާ ކަމެއް. އެހެންވެ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން މިވަގުތު ނިންމީ ސީދާ ތަނުގެ ފުލުހުންނަށް އަމާޒުކޮށް އެކަމަށް އެންމެ އިސްވާނީ އެ ފުލުހުންގެ ފިޔަވަޅުތައް. އެހެންވެ، ބައެއް ރަށްރަށުގަ ކައުންސިލުން ހިސާބަށް ފުލުހުންގެ ރަށުގަ ނުވާކަމަށް ވިދާޅުވީމަ، އަޅުގަނޑުމެން މޯލްޑިވްސް ޕޮލިސް ސަރވިސް ކައުންސިލުން ގެންދަނީ ވިދާޅުވަމުން ނުވާކަމަށް. މާނައަކީ، ފުލުހުން ހިދުމަތް މޯލްޑިވްސް ނުވާކަމަށް އައިސް އަދި އެ ރަށުގަ ތިބޭ ނަމަ ފުލުހުންނަށް އެކި ކަހަލަ އަނިޔާވެރި އަމަލުތައް ހިންގާނެ ކަމަށް ބުނެ ޕޮލިސް ސްޓޭޝަންތަކަށް ގެއްލުންތައް ދެމުން ދާތީ އަޅުގަނޑު ނިންމީ އެވަގުތު އެންމެ ރަނގަޅު ގޮތްކަމަށް. އެހެންވެ މިހާރު އަޅުގަނޑުގެ ދެން ތި ކުރެއްވި ސުވާލާ ގުޅިގެން އަޅުގަނޑުގެ މަސައްކަތަކީ އެންމެ ފުރަތަމަ އެރަށްރަށުގަ ތިބި ފުލުހުން އެމީހުން ހިމާޔަތްތެރި ތަނަކަށް ގެންދިޔުން. އެ މަސައްކަތް އަޅުގަނޑު މިހާރު ފަށާފިން. އެއަށް ފަހުގަ އަޅުގަނޑު އެ ރަށެއްގަ އިތުރު ހަމަނުޖެހުމެއް ހިނގަމުން ދާނަމަ އެކަންކަމަށް އެޓެންޑް ކުރާނީ. އަޅުގަނޑު މިހާރު މި ދަންނަވާ މައުލޫމާތު ތެދުވާނީ 10 ޖެހުމާ ހަމަޔަށް. އިނގޭތޯ؟ 10 ޖެހުމާ ހަމަޔަށް ތެދުވާނީ. އޭގެ ފަހުން މިދިޔަ 45 މިނެޓުގެ މައުލޫމާތު މިއަކު ނުހިމެނޭނެ. އެހާ ހިސާބަކަށް މާފުށީ ކަންކަން ހިނގާފައި. Can you give us an idea of today's incidents in terms of, I believe you also suffered some casualties, so how many people altogether were hospitalized and injured as a result of today's protest? Yeah, I'm not ready to give you a number at this moment, but the issue at hand is nationwide. It's not happening in any particular area of the country. It's happening. The problem is more serious than we see in Obviously, it is. And as I have said, a number of police stations has been burned, a number of court buildings have been burned, and some